자, 드디어 우리 야생화 문화축제에 작은 거인이 오셨습니다. 저는 개인적으로 참 이분을 존경하거든요. 저도 젊었을 때부터 음악을 시작을 했었는데 이분을 롤 모델로 삼고 음악을 했었습니다. 뭐 그날, 초연, 정말 셀 수 없이 많은 히트곡을 남기신 국민 가수입니다. 모셔볼까요? 네. 모셔볼까요? 네. 좋습니다. 우리의 작은 거인. 제가 하나 둘 셋 하면은 김연숙 하고 외쳐주세요. 아시죠? 연습 한번 해보자. 자, 하나 둘 셋. 안 나와. 이러면 안 나와. 잠깐. 이러면 안 나와. 더 크게 해야지. 저 부스 안에 계신 분들 하나 둘 셋 하면 김연숙 하고 크게 외쳐주세요. 아셨죠? 자, 이제는 연습 없습니다. 자, 하나 둘 셋. 부탁해요. 안녕하세요. 반갑습니다. 오늘 그 매직 해주시는 지금
그래도 다행히 2회째 이렇게 불러주셔서 지금 들어도 너무 감사합니다. 예, 영광이고요. 전 정말 야성을 좋아해요. 굉장히 이렇게 자연스럽잖아, 그렇죠? 거치듯 하면서도 순수해 보이고. 예. 저를 좀 닮았다고나 할까? 잘 나가나. 지금 빨리 순서가 뒤에 또 많은 모양이에요. 그래서 노래를 너무 많이는 못할 것 같아요. 그래서 빨리빨리 말을 줄이고 빨리 하겠습니다. 아직 요 얘기는 해야 되겠다. 제가 유튜브 하는 거 아십니까? 네? 유튜브 하는 거 아시는 분? 유튜브. 김연식 TV 들어가시면 거기 뭐 나훈아씨 노래 뭐 별거 다 있습니다. 오늘 들어가셔서 구독도 좀 누르시고 입맛대로 다 있어. 트로트부터 포크부터 발라드부터. 네? 좋아요 당연히 눌러주시고. 자, 이번에 7080 노래 다들 앞에서 트로트 많이 불렀으니까 저는 또 7080 노래를 해야겠어요. 아직까지도 그 제가 부른 통기타도 앨범 200만 이상이 나갔는데 많이들 가지고 계시더라고요. 목로주전부터 보겠습니다. 다 하신 노래니까 크게 비말 그거 걱정 안 하셔도 돼요. 다 마스크 쓰셨고 야외니까 어지 친구 내 오랜 친구야 언제나도 그곳에서 꺾어놓던 어지 친구 내 오랜 친구야 언제나도 그곳으로 찾아오라. 이왕이면 혼자 술 타고 이왕이면 마주 앉아 마시자.
수 있어요, 그죠? 저 선배님, 네. 너무 분위기가 좋은데 네. 지금 우리 시장님이 오신다니까 네. 우리 달려라로 한번 멋지게 끝내볼까요? 얼른 와요? 달려라, 네네, 달려와. 달려라, 달려와, 달려와. 전 초연하려고 그랬는데. 시간이 촉박하다 하니까. 야, 저도 아쉽네. 지금 세 곡 좀 했고, 어. 네 곡이면 한 곡 남았는데, 초연을 할까요? 달려와, 신나는 노래. 그럼 여러분들의 선택. 달려와. 자, 달려와 박수 한번 주세요. 알겠습니다. 제 노래. 이게 그 곡이. 달대. 왜 이렇게 왔다 갔다 헷갈리게? 그러면 초연 가지 뭐 원래대로. 그래 원래대로 초연 갑시다. 자, 자, 초연 할게요. 빨리 놀아라 시간 없다. 우리 PD 감독님이십니다. 남산 시민을 위한 대한민국 야생화 문화 축제 작은 거인 김현수 씨. 나는 사랑이 무엇죠? 해가 들어왔다 나왔다. 나는 사랑이 무엇죠? 그대를 기다리는 어깨에 돌아와 내게 기다리는 사람 한 번 더 기다리는 너무 잘하신다. 노래 잘하는 분만 이렇게 뽑혀오셨어요, 오늘? 이야. 자, 끝곡이에요, 그러면. 여러분들 추우실까봐 또 오래 해도 안 돼. 제 노래인데 아직 신곡이 나오지 않고 있기 때문에 신곡이라고 합니다. 몇 년 됐는데. 이번에는 신나는 노래예요. 달려와. 그렇습니다. 여러분들 건강하시고, 이제 내년에는 돈도 좀 많이 버세요. 그동안 손해 많이 보셨죠? 코로나 때문에. 저도 그렇고. 자.